Alo chị Sú. Chà chị nhà số. À, có mấy bức hàng nào đấy? Nhưng khó vì cứ phong trang tới. Xong prap ở dụ phong. Nhưng mà dụ bằng phê tí. Mình phải nhái xong chôn được làm. Nhưng mình hiểu khách cho người dây của trên tự tự bông phê mình. Mình sẽ đặt tăng Facebook dụ nhưng mà đăng thay cái túi khỏi tên nhờ dụ này. Nhưng cho người dây tha. Nhưng chứ không ai sợ mình đã thọt nên bảo vì sao phải bạn như thế này. Nhưng khi mình sợ thịt chớ, để qua tập này tập sử dụng của mình thọt để thay nên bàn ca thay nên bằng lại. Nhưng mà rõm thay nên sai tăng chất thay bên thay. Ông hành dễ trong số là hành đại nên bảo vì sao không hưởng năng hành chất tành dễ bàn hay ở mình chỉ cứu tay khắp vấn đó. Nhưng thọt nên cứu được đăng. Nhưng thọt nên cứu được đăng hỏi vì một vô về sẽ lãnh dương xóa xóa đi sai. Nhưng xong dễ ớ, nhưng cứ thay. Nhưng nhạc cô mình đang dễ thăm ở đây nhân trong dễ hai bà xanh chìa bông. Bông sẽ dễ quạt lứ, quạt vô tục cho bà phía sau của bà thì nóng. Mà chú vật nhâm nó như mẹ rắm thay, nhưng tụi bạn bà phía sau để khỏi cái này chú vật bông nhông. Nhưng đây khmê nhưng mà dục vầy đọc chứ nam, nhưng chưa tăng được thông nhạc đây. Dễ thay, ôi ta sẽ lãnh khi nhà mai ở khói, nhưng tình nạc mai chật mai nhông đọc tư nhóm cô bạn. Sẵn kia hỏi cô chốt bịa cho mỗi kia chẳng hỏi kê cô bà khom nhầm ai đọc bê tới nhầm cô chấp đang hồn nơi cho mỗi kia hô tay bê đã kê hồn nơi cho mỗi nhầm đứa bê bốn chẳng hỏi xa bà kê lạc cả nạ thật chân cho đặc xin nhớ nhá cái ba lên cái thọc xít cái ba lên cái thọc xít kê ạc khoai bị dơ hay kê tốc dơ đỉnh mà lưu khí nhận bàn ca chẳng hỏi nhầm sẵn kê khá à nhưng sẽ lắng kê nên tư khá, con ta nhìn chạc luôn ấy. Ồ, bên nâng bậc mươi ở chạc luôn ấy nhá. Chỉ vật bậc mươi mà đó bên này không biết ngày nào nghe. Nâng lung lịch mà chứ nông ăn, tư lung lịch mươi em được phỏ chồng. Nâng ấy, hai cụ ấy nâng mà chứ nhóm hồn nơi sổ kê. Thôi á, nhóm dưới đá thọc xin chóng dưới máu với nhá, dưới xong là tha. Dưới một mặt ở quả dưới tha, xong là tha cái chạc con là hà vi á, mình dưới ổng xong chồng. Thôi á, nhóm đi cực, nhóm tha. Nhưng thời tập trang viên tu viên là ổ cả nào thì sao nhưng cực thà bà sân chờ cả bạch bạc bỏ nhóm thua ở viên cài luôn rồi tuôn rồi xây mình lại để tuyển ổ nhưng sắp chật bài sân nhóm phải lãnh cái khá thời tư tập tên năng nhóm cậu bài kì bìa nhóm ai mai nhóm tê tâm ai nhóm sắp khai tham mai mà ai có đại kia nhóm và mà ai mình đại kia nhóm tê nhóm mình bàn hà thông mai cực thà mạch bàn tập cho tiệm bạn buôn khai bạn là đại kia trong côn bên hình ấy thầy cuốn ai sẽ lãnh chiếc nó hay nhóm thà cả môn viện trong men viện ở men tại bên năng viện mẹ tìm môn tới mai sau nhóm cô men muốn nơi chỉ mua nội sao vì tìm môn nhóm anh nhóm ao phải sao với mai là nội sao vì việc tìm môn tất cả lớp viện mẹ tìm môn tới mai mà anh tập đại biện nhóm hai mai nhóm cô tập đại biện này nó ngày cột chặt tập viên dùng mô vì dùng bộ bao luôn việc tha về thiên nhóm bị trong cô chừng lập luôn đến nay nay nhóm tập về để nhóm chạy đó cô nhóm ha và sân chỉ ngọt ngay nữa anh tập bài tập tiếp anh chẳng bài tập về nữa nhóm nhóm cô sẽ bạch chất, nhóm cô sẽ bạch chất trả chân chị cái lại để hướng nơi chỉ muốn viên năng mà hoa nhưng mà nơi chẳng ngài sẽ tới vì nhóm lọc Facebook được chào, nhóm đô xì, nhóm tờ mật cho nó, nhóm chẳng hữu ai ta, nhóm chẳng chạp bác phủ nhóm dùng mà ngay nữa, nhưng mà rằm tha, nhóm dùng chẳng là khai trình lý chút ta nóng tập này để nhóm dùng, nhóm kết thang, nhóm dùng mà ngay nữa mà áo háo, nhóm chạp tục để ngọt chạp tục để lạnh bốc ngọt, nhóm nhóm khá là phù viên ngọt hẳn đập bên trong tôi dùng dùng môi dùng nhưng dùng chặt thành ngon rồi đập bên tới việc việc đang là nhưng mà cái hôm nó chỉ đang là mình phải hai nha giờ việc tê mà được nhà ta mà nhưng ta được thẻ ấy thôi mà ở toàn chụp nhóm việc tha mình được mà nhưng phải hai được nặng năng mà được sẽ lắng nghe sập sống tha ngay ngay nên mình vô là thằng mui mà cắt cho bị việc bán mà bị hiện thường trong nóng đập bên khơi mui mới tới chặt đá nhé vì ta y giờ hai mẹ nè bị chọn prai cầm đặt mà với nhau việc tha mà nhưng mà việc tha mình được mà sao anh sẽ hai được nặng năng tha ở nhóm nhóm thế nhóm tha nhóm á đi tha ở các nhóm bên ở hồ riêng nhóm tam toàn với nhau rồi nhóm tam toàn từ mới nghe nhóm tam biết bộ quạt nhóm á nhóm gì cả nó biết bộ quạt nhóm bảy quán tôi hỏi được là sao ấy chắc là biết tha thì nhóm thấy tê nữa biết tha chưa biết tha thẻ bóng sai dần quên nhá biết tha chưa đi mua đi ra tập hàng quán này mình sai hơi sai tiền tập về đừng sai khơi chat nó là như là làm sao nhóm thẻ bảy đô là không đúng nhóm tha ở đầm lấy tiền từ ngón tập về đây nhóm cứ tha nhóm nhóm khăn mọt nhóm nhòa xa cho nhóm cứ tha nhóm chút chặt nhóm chút chặt mình xem mà chỉ vượt nhóm người tua ban ca chút chặt tập về tới nhóm có chạy chân màu chạy chân mà hai nhóm cứ tha
ชีวิตบ้านยมะมันอายุนะเขาสังเกตมันท้องน้ำมันเนี่ยดักชาติชีวิตยมคือดักชาติแต่ลังต้นหน้าก็ดอยคือดักชาติว่าสั้นเชี่ยเนี่ยไอ้เชี่ยมันท้องเอาแต่ไหนยมสลังยมยมกระดกไอ้จุดก็ดอยตาบ้านเนี่ยไอ้ยกยมจะจวนเฉลี่ยอับในนั่นในจุดบ้านมองเนี่ยรำคาในจุดบ้านที่สลังต้นหน้าดอยคอยการละบองยมจะคุ้มเวียการน้องยมตอนเดือนอดีตเพียงตาการละบองถึงมวยเวียยมจับไปเลยเหมือนแต่เพี้ยเชี่ยมันของเล่นตายยังจุดง่ายเลยด้วยสกปรกแต่เปรี้ยแต่งลอยจั่งแต่ครูนตรานเราจุดมุ่งเนียงเราเปรี้ยเดี๋ยวยังจั่งจนมาพอดเดือนบอสยังมั้งเดี๋ยวลักษณะโจดิเกียช่วยจนดิเกียตามยังไม่ตามเลยหรอกตายยังหรือดังไปเขาใหญ่ดังไปเขาใหญ่สำหรับจัดถัดใจไหนแต่อันโจวิ่งโจนเตะไอ้อันจะบ้านนะไอ้เธอตามจัดอันด้วยก็เปรี้ยขวัญยังได้เปรี้ยพ่องไอ้ยังโดมันได้แต่ไหลเซ็งไอ้ยังยังได้ยุบนั่งนะยังตายยังมาได้ได้ยุ่งเหมือนยังขวัญนะแต่รำคาไปได้เลยง่ายไม่น่าจะโอ้ยสบายจะต้องแต่รำคาดิการมาลงเปลี่ยนประเทศเขาแต่รำคาอันเนี้ยรำคาเมาอันเนี้ยง่ายกิจวัตรไอ้ดิท่าเจมือเงี้ยเยอะไอ้เจ้าแต่รำคาแต่รำคาการมาลงเปลี่ยนเขาเนี่ยแต่รำคาย่อมนั่นตะเคยอย่างนั้นชาวอียิปต์ที่มันมาที่มันมาไปออกแม่ในตรงนี้มวยติดมวยปูจังยิงติดมนุษย์ไรมนุษย์ไรเฉินจันจัดมนุษย์เพราะท่าเออกิบบานครูคนยืนนะไปยึดคนเว้ยจะเขาถ้ายืมไปจุ่มจะกัดเจ้าแล้วมันไม่อนาจะนั่นเจ้านาติได้จริงมั้งยังก็ยังกัดท่าจังจัดวิ่งไปบ้านครูยืมยืมบ้านครูวิ่งได้ก็ถ้าจังยังกัดไม่เนยจะมวยหายแต่สายเขาครูนี่กัดไปยังเนาะยังกัดท่ามันเลยพอให้เรียกไปด่านเยอะเยอะด่านเยอะให้ยังกดสอบบ้านดูอยากเซ็งครับดูเลยพอท่าโอ้ยมันเลยใส่ยาเอาจากบ้านครูเรียกไปติดตามจิ้มวิชาอย่างเคยกูบ้านมึงท่าโอ้ยใส่เซ็งอันยังเซ็งใส่อันยังจอบอ่ะลองจอบมองแต่ไปตึ้งเรียกโดนจัดแม้โดนกระทายเยอะอันจากบ้านครูเลยจิ้มวิชาที่จ้องเคยกูบ้านตาเล่นฟอกซี่ใส่ยีนานี้ยังท่ามาโดนอ่ะเดี๋ยวโง่ยอมอ่ะโดนจอบปีโดนเราไปใบดองยังลุยแฉกไม้ยังเอาตะเกียบงัดงัดตะบานไม้เดียวเอาปีไม้นั่งกระทาผู้ดูดังไงมาตะเกียบเมนก็บานเดียวสลอมสลามมาแจ้งยงมาแจ้งยงมองหูมาแจ้งยงหูเบียดเธอไอ้เจ้าตาวิญญ์บ่เอาเชียงยงยงยืนเดียวไอ้เจ้ายงเป็นตะกบไปตะบาลีไม่ใช่ไอ้เธอตายเดี๋ยวจ้องยงเดี๋ยวจ้องบ้าคลุนเดี๋ยวจ้องจุบแบบจุบแบบไอ้เมื่อไหร่นั่งยังมาคอยเนี่ยร้องท่ามันเบียปีมลนึกน้องจันยงไปสลับบานหายนั่งเราไปเบียมองบ่ยงเป็นนั่งแมนเบียสิไอ้ตาเบียขมุ่ยฉบับขมุ่ยฉบับขมุ่ยฉบับฮะฉบับปีสันดานระบอบหนึ่งนึงนะฉบับท่าสันดานฮะหายเกือบกายเหมือนนึงหายบางสนาจิขมุ่ยฟื้นเจ็ดอัตวันเนื้อเป็นนังเต้คือขมุ่ยเขาอย่างนาคตมาจีบดมองขมุ่ยฉบับขนมครัวจังขมุ่ยดากัดจุบเลียงดากัดปลาดาจมเนื้อเจ็ดครัวไหนดาจันยันนังขมุ่ยอันนังกระดับเบสนาครัวไหนเด็กครัวไหนไม่น่าช่วยยืงเต้บนเอิมเพียนาช่วยเยอะขมุ้ยยังกระทายังกระทายเกิดกระทายชีวิตบ่อยยงเวียนนกกระดับใดบ่อยยงอดเงินนานามันเนี้ยยงมาชีวิตยงยอตื้อก็ยงด้วยยงสับมุนนั่งมันบองใส่ยงก็จุดตั้งจัดมันแก้ยงดังท่าลูกสาวรีกัดคลังกับปนนาก็ได้สลายกัดกับปนนาบนต้นกิ่งก้าอุตห์ท่าเออยงก็จ้องไปมาให้กูกูเด็กดังกระดาวช่องซาตะดาวยืนสลายที่ยงก็จ้องเชลปีเชลใบเต้ใต้กับซันเชียยังมันอาจจะประดับบ้านบ้องใจมันเนี่ยยังอาจจะเท่ามัดมาคลังมาแต่ห้องน้องสกจัดไอเดียสกจัดเอาเกมอมบอยังบนห้องยังเคยแต่คลังยังชักคุณไอซ์สั่นตอนสั่นจะเกมเอายังวอเตอร์วอเตอร์ยังน่ะอ่ามันเลยอันจอนบ้านเลยยังติดจอดได้ได้เดือดซ้ายเราเป็นยังคลังอ่ะคุณไอซ์ใบดับซะเนาะคลังมันเต้นเลยอังการน้องอ่ะใบดับสองคลังอ่ะนะฮัลโหลคุณกันนั้นคุณอายุตั้ม8 12ครั้งมั้ยทําตอนสลับอดีตยลผองจะรักจังหมองย่อมอายุ8 10ឆ្នាំให้ย่อมมาประเทศกะเรนั้นคือย่อมตลาดอัตสัญญาบ้านไอ้ดับเปต้าอายุ8 10និយាយតែ2ឆ្នាំមុនតែមកដល់ឥឡូវដល់ឥឡូវខ្ញុំនៅម្នាក់ឯងខ្ញុំពូឆាក់ឆាយខ្ញុំចាយខ្ញុំស៊ីស្មាណាខ្ញុំផ្ញើប្រជាស្មាណាអត់មានអ្នកណាមកព្រោះក្បាលអត់មានអ្នកណាមកពជាឃ្លាននេះឃ្លាននោះប៉ុន្តែមែនពូខ្ញុំស្រឡាញ់គេខ្ញុំបំរើគេគ្រប់យ៉ាងបងអត់ចង់សក្តានហើយញ៉ាំអីតែអញ្ចឹងក៏យើងទៅផ្សារយើងអ្នកយួនខ្ញុំពិបាកសុខគ្រប់លក្ខណៈឲ្យគេមានសំណាងឲ្យគេយល់ថាគេមានសំណាងបានឯងធ្វើប្រពន្ធដល់ទៅវាឡើងចាងវាមើលឃើញតម្លៃរបស់យើងខ្ញុំអត់យល់អញ្ចឹងហើយខ្ញុំយល់ថាអញ្ចឹងមនុស្សដែលខ្ញុំស្រឡាញ់ខ្ញុំមានឱកាសផ្ដល់ឲ្យ
มันได้ยมยมแม่รำทางยมกันเราเราเอาเยื่อแม่รำมายมกันเราลองเก็บช่วงนี้แม่รำทางยมเราเอามันหรือเขาจะเป็นจังยมได้มันหรือของเส้นจีบเกล้าอ้อยมันหรือประเดี๋ยวย้อนยมอ่ะจอดจีนังเมาเจอย้อนยมอ่ะยมอดได้ท่าอุ้ยใบเท่าคลายเชื่อมหรือไม้คันคลาการน้องยมจับเปี๊ยะที่สามสต็อกปูดำมือโคนานเลยอุ้ยจับเปี๊ยะสามสต็อกมันทำหนาลอยนะเลี้ยงนานในหมอนบอกจับเปี๊ยะกูจับเปี๊ยะนั่งตามสายจับไปเลยก็เลยนั่งทำเคลียร์ดิสกายไม่นานดังเลยจ้าใครจับเปี๊ยะนั่งเต้นปลายเปี๊ยะปลายเปี๊ยะสักทีอ่ะอ่ะคนของปลายเปี๊ยะเองจองงานเลยจ้าไม่กงขมักเกย์เอาไหมไม่กงขมักขย่มเอาขย่มโต้พองหัวตายมขมเอยมยมเหลอมตายมเพลิดเพลินแมนตายยมชมโต้หรือหัวหาวยังไม่ผมขมักเกย์เหมือนคันปลาขย่มอัดได้ปีนาเบอร์เงี้ยขย่มจากขย่มมันกระม้องขย่มอัดคว้าเลยไหมยังมีลำไส้นกอุ่นบางยมหายลำไส้บางยมเวียนน้ำแมนหัวปันดังในใต้กว่าละท่ายมไปตู้ตรงห้องแต่ยมเข้ายมเข้าแม่เลยยมจังดังสุดไอเดียยมเข้าห้องเข้ามาปีขมุยละงงนั่งเข้ามาปีขมุยขมเอยนั่งมีนกำหอไอ้ทุนโง่ลุงคือไอ้ยมกระทายมอยากกระทายมอปรมจาริชานุเนรอมทานยมเข้าทานยมเข้าไม่ได้ขมุยขมเอตีชีวิตวิจูบเรื่องจังธรรมนาขมุยสำหรับมนุษย์เพราะทำไมได้เกี่ยวกับปีตำลายบอกขมุยเกี่ยวกับมันกัดไปเรื่องน้องไอ้ขมุยปีพรุ่งขมุยเนื้อดูใส่โค้ชเป็นใหญ่ท่าน่าสิโค้ชจ้ะวิญญาณท่านน่ะบอกอ้ายเชียร์มนุษย์เชียร์สแนคตีมวยบอกยมเวทาโค้ชปีเยิ้งมาเฉินมาโน่ไม่โค้ชจัดได้นะบอกมีตอนสลายยานามดองนะยมตัวชิมไอ้ยมอซีจังนะไปโปรได้วิญญาณไปทำลายมนุษย์ใส่นั่งนะวิตตัวเยอะท่านมันนั่งกระปุ่มจัดเหมือนขมวยก็จังนะขมวยมือขมวยนักเมงขมวยอ้ายเข้าจังไปโค้ชต่างกายไปโค้ชต่างจัดกับปัญญามนุษย์ใส่จังคลั่งเป็นเพื่อนไหมล่ะขณะท่ายมยมตะนอยู่มือเกย์มองไงนะอยากขณะยมหลังเชี่ยแม่ยมหลังเชี่ยแกไปเหมือนช้างตอนใต้วิจารประคองยมจะไปวิจารประคองยมเคยเนี่ยปูเชี่ยยัยแต่ได้ยมทำปูทำมนุษย์ได้จับประคองมนุษย์ไรมันเอาต่ำไรเกี้ยปูท่านดูจัดสับไปสับไปร้อยอัดสับบานอัดสับหล่อพี่ปูพี่อัดเอาต่ำไรเริ่มเงินใส่นั่งไปเห็นจับกี้บ่ปูเป็นปูยัยหึงจับนั่งจ่อจ่อสั้นมันไม่เถื่อโยกนี่ไหมยายหึงจับนังสั้นไม่มันจับอันไม่ให้จับอันอันจองซื้อแต่บ้านนั้นวิอ้อทำลายอาจับนั่งให้ขมุยผอมแต่ตัวอะไรขมุยเคยเนี้ยขมุยผอมแต่ตัวอันนึกผอมจับเป็นจังอ่ะตาน้องอ่ะยมเด็กขมิ้นแต่ไปต้นยมขมิ้นแม่เนี่ยมึงยังทานแจ่แต่ไปเป็นเดาหมูยมเฮาไงนั่งยมทาขนมหรืออยากเป็นหมาติดนั่งบ้านสั้นเชียงใหม่เนี่ยไอ้มันมาติดดังขนมเต้ใบขี้เหนียวถุงสองตาเขาเยอะก็อ่อนไม้เวมาติดดังยืนถ้ากบจับเปี๊ยนังตื่นไอ้จับเปี๊ยหายนึกยังก็ลักษณะทับจับเปี๊ยหายนึกสมัยดองไงกาคิดดองไงนะกดคือไอ้นาอะไรจะมาสมัยพูดตามมันเนี่ยไอ้ตกมองเราไปกาปัดเยอะเนี่ยมันจังเต็งให้มาตอนเลยวิญญาณนายยังไปบ้านไปบ้านติดต่อได้วิญญาณนายยังไปทานน่ะน่ะคือเนี่ยวิสัยนั้นโดยสารเนี่ยขอยนั่งโดยขมุยน้องวะวิ่งเหม็นดังทวีตบ้านถือเขาเลือกขมุยนะยังทำแก่ยังทำไม่บานกระบาลในที่เล็กระดับเอาจุดเหม็นอัดเลือดในกลางมุ้นในเดือดท่าไปเหม็นจังให้เดือดสลันจึงตักในตักมาจังท่าก้มเยยไอ้ขวานห้ามวัดเคยนอกลาเลยอาจจะรักสลันเจเอาดำใบสูงมีคือไอเนี่ยเลยจบอ่ะเนี่ยเลยจบเพลกายเพลจัดเพลไว้ตามจัดนะคะยมยมเหม็นปีมุ้นในห้อยการยมปีมุ้นน้องดังจะรักยมเสียไปยมบายยมมาเจอแต่รับเขาจีโอ้เบอร์ธนาจีขมวยเรือรู้ใช่ไหมดาวไงในบางเก็บบอยสับใบกระบาลในถมเทียนยุ่มเสร็มาเต้นโฟโต้แม่นาโกเตปูแม่นาโกเตให้การในหมู่เพียร์เมนไว้นะปูยังแม่ร้องท่ายังสมรองมาตัดติดตะการบางยังเพิ่มครูดไอยังเพิ่มครูดไอยังแม่ร้องท่าเมื่อปีหน้าเนี่ยดังการโคชกองบอลยมให้ยมชนะประตูเขาเถอะเขาเตะมาใช้แม่แต่ยมจวงเอาเป็นจังอ้ายยมแม่ร้องท่ายังมันจวนหูเฟลเมียนหัวไอเต้ขมุยถ้าเมียนหัวไอเต้ขมุยกรมตะกัดอับรุ่มมิจารัยแต่ได้นะบักขมุยเวียเข้าหงจังตาหายนั่งเวียเมียนไอเต้แต่ขมุยกระทาเวียจะนั่งเลือยืงอาเวียน้องหัดตะอือละไอเมียนจะนั่งไอเต้ไอกูเมียนจะนั่งเลืออันนี้เต้อันกูจะนั่งเลือไอเนี่ยอาเรื่องนั่งจ่อจับไปเต้ายำเมียนไปคล้ายำลุงครูนไอยำลุงครูนไอทางจนเจอรถตาอรถขึ้นเอาจมูกเพียงมุนกาข้องไฮเบียนอัดปั่นตาเบียนปั่นง่ายหรือหลังต้นตา
มีอะไรคลาดเดินนั่งวิปเสริวินาทีเจ็ดได้ท่าเจียมเลยมันอยากแบบเขาทั่วมาประทางเกิดมาขมุกขึ้นจังขมุชุบขึ้นอันจังเตอร์ขมุกขึ้นท่าชีวิตจะเรื่องธรรมดาที่อันจังนั่งขมุยบาสนาจิขมุยมันชุบเรื่องจังใบขมุยมันบัดไปสาวเรื่องมอมจังพ้องก้มดังเฮ้ยกันจังตะขมุยก้มกันจังบริษัทที่ขโมยหินมันเฉินนะคลายกลัวแต่ยินเนี่ยพอดอจะบอลเลยกินแหนมหนึ่งจังอ่ะโอ้ยมติดครูไอ้เมื่อกี้นั่นเฉินนะแล้วโดนเกย์อาจิบมันอ๋อได้ทราบแต่ยมเห็นปัดเท้าบัดปีศาจบัดปีศาจได้ขโมยปันเมียนนิสัยจำนึกได้เวรังมอมพองอ่ะบัดปีศาจคลาเฉยๆนะจังเป็นบัดปีศาจเวียบานาชูดบ่อนั่งยุบหึงในขโมยไอ้บ่มโคจิวัดบัดเลยนั่งเวียบานบัดปีศาจไอ้เต้ดาซาสันดานบ่ขโมยไอ้เวียบแมนจำนุ่งจองพองยังเดาซาขุนไอ้แมนปูยังปีนาอับยอดปีน้องตายังโจรอ่าไม่กลมกึดตะนงพองให้ไม่กลมกึดตะนงพองไม่กลมกึดทางอันออกปรุงมาจาไรเก็บใส่ใส่อดอ๋อให้ไม่กลมกึดทางอันกาดมาเลือกเก็บพองอันจะกึดเฉยไอ้ใส่ใส่งบอันจะกึดนงพองไม่พอกระไรอย่างลอยดักลมพองยมเลือกผู้อันจะไก่เนี่ยจมวยจมวยดีเจสาสาหลวงพระมุขอะไรทั้งใครยมได้รองท่ากันอะไรนั่นก็ยมมันเชิญเขาได้ปัญญายมนึกน้องกระมังยมเลือกพอบองดำน้ำก็ตะไก่เนี่ยยมเลือกเคยบองบริษัทก็ตะเจี๊ยบเคลียร์ท่ามันเลือกใจอ่ะแต่มันกระมังขยมมันยอดเท่ากับคนเลยក្មួយមិនអន់ចិត្តទេក្មួយប្រាប់ថាមនុស្សមិនយល់អំពីករណីដែលត្រូវបាត់បង់ដោយសេចក្តីថ្លៃថ្នូរខ្ញុំក៏មិនឲ្យតម្លៃដែរមនុស្សប្រុសអញ្ចឹងថាអញ្ចឹងវិញតើខ្ញុំអត់ទាន់និយាយថាណាខូចមិនខូចតែខ្ញុំខូចមិនខូចទេខ្ញុំនិយាយថាមនុស្សប្រុសដែលមិនយល់អំពីមនុស្សស្រីដែលបាត់បង់នៅក្នុងតម្លៃណាបាត់បង់ព្រមចារីប៉ុន្តែនៅក្នុងតម្លៃណាមនុស្សប្រុសមិនយល់រឿងហ្នឹងខ្ញុំក៏មិនឲ្យតម្លៃមនុស្សប្រុសអញ្ចឹងដែរខ្ញុំគិតអញ្ចឹងដែរពូប៉ុន្តែគាត់ថាមនុស្សប្រុសជ្រៅមិនមែននិយាយអញ្ចឹងទេមនុស្សប្រុសជ្រៅមិននិយាយអញ្ចឹងទេមិនហាឡើងនិយាយអញ្ចឹងហ្មងទេអូឲ្យតម្លៃត្រឹមប៉ុណ្ណឹងអូយមនុស្សប្រុសអីអញ្ចឹងការយល់អីរកកភែលខំបងនិយាយឲ្យគេដឹងទៀតរកកភែលអញ្ចឹងសោះណាកុំនិយាយនាំគេមើងងាយខ្ញុំចង់និយាយទៅពូខ្ញុំចង់និយាយឲ្យបងស្រីទៅគាត់ស្ដាប់ណាខ្ញុំចង់ឲ្យគាត់ស្ដាប់ឲ្យឮអ្វីដែលខ្ញុំនិយាយខ្ញុំចង់និយាយថាចាដៃគូរបស់យើងឆ្លាញ់គ្នាបើសិនជាគេគ្រប់គាត់អើបើសិនជាគេឲ្យតម្លៃយើងត្រូវគ្រប់គាត់ហើយបើសិនជាគេមិនឲ្យតម្លៃយើងទេដៃឆ្លាញ់យើងធំបបិនណាក៏ឲ្យក៏យើងត្រូវកាត់ចិត្តដកវាសិនមកប្រមាណដកវាសិនបើថាកាត់មិនដាច់ទេដកវាមកសិនខាំងវាសិនទុកវាសិនមនុស្សផងហ្នឹងខ្ញុំប្រាប់បើថាអាខ្លះកាយវាមិនឡើងគេថាទៅគៀនអាលាទៅពេលចាក់លបងមែនវាពេលដែលវាសុំទុកពីយើងសុំវាផងលូតលបងហ្នឹងវាត្រង់កទុយសិនវាគ្រប់ដប់ម៉ោងប៉ុន្តែលក្ខណៈថាខ្លួនពលវាលាប់មកវិញលើដើមតែអញ្ចឹងអាចរកមនុស្សផងកែមិនឡើងហ្នឹងកុំយកខ្លួនទៅទៀតវាសក់ទំនេរថាទំនេរសុខចិត្តពើអីផ្សេងហើយខ្ញុំអត់ប្រាថ្នាទេខ្ញុំបែកពីវាខ្ញុំគិតថាខ្ញុំអត់ប្រាថ្នាមនុស្សដូចដាក់ទឹកណោដូចដាក់ធៀងណោឲ្យម៉ែស្ដាប់លេងខ្ញុំគិតថាចាពេលដែលខ្ញុំបាយពីវាខ្ញុំគិតថាដៃវាក៏ខ្ញុំអត់ទាន់យល់អីពីដែរខ្ញុំលក្ខណៈស្ដាប់គាត់ណាបានស្ដាប់តិចតែលក្ខណៈមិនស្ទុបតែឡើយខ្ញុំគិតថាចាខ្ញុំមិនគិតថាអាមួយនឹងវាក្បត់អាមួយនឹងវាដកផ្លែសាបានគ្មានអាឆ្កែណាស្មោះហ្នឹងអាហ្នឹងខ្ញុំគិតតាម Facebook ដល់ពេលទៅខ្ញុំមានអារម្មណ៍កម្រិតមួយនោះវាអត់ចូលក្នុងខួរក្បាលខ្ញុំវិញខ្ញុំគិតថានៅតែមានមនុស្សទេល្អតែគាត់ណថាខ្ញុំមិនជួបតែខ្ញុំជាអ្នកជ្រើសរើសផ្លូវនឹងដល់ខ្លួនឯងហើយខ្ញុំខកខ្លួនឯងខ្ញុំមិនមួយនឹងគិតថាវាកោកបាត់ទៅទៅកបាត់ទាំងអស់ហើយដោយសារតែយើងអ្នកហើខ្លួនឯងយើងគាត់មើលហើយមិនក្នុងដឹងទេដឹងដែរតែការគីឡូវាស្កាយគីឡូស្អីខ្ញុំថាវាខ្ញុំនិយាយយ៉ាងបែបណាអញ្ចឹងវាអាលាទៅពេលចាក់ឡងចាក់ឆ្កែទៅខ្លួនហ្នឹងទោះវាជួបមនុស្សល្អប៉ុណ្ណាក៏ដោយក៏វាអត់ភ្ញាក់ខ្លួនវាដែរគាត់តែវាជួបមនុស្សអាក្រក់ជួបមនុស្សធ្វើបាបវាចង់បានសលុយវាចង់បានតែពេលវេលាវាអានឹងបានវានៅឃើញដល់ក្បាលឯងហ្នឹងហើយឃើញដល់ក្បាលឯងហ្នឹងណាមកវិញហ្នឹងមិនមែនមកដោយសារវាដឹងខ្លួនវាខុសទេណាដោយសាររឿងវាមិនស្រួលហ្នឹងណាអូអត់ដឹងទេអូនឯងមកវិញមកមានតើអូនឯងទេធ្វើបងមានក្រែងចុកអត់នេះចឹងវានិយាយចឹងមកវាអត់មានសំណោះយើងអីបន្តិចហ្នឹងបើយើងងប់បើយើងកបត់ដៃកបត់ជើងបើយើងវាគ្មានអីឲ្យវាទៅទៀតណាសួរថាវាមានអនុស្សាវរីយ៍មួយយើងឯង
มันทาให้ได้ยมยมเย็นได้ได้มันเลยพบมันเลยพบกันเจอให้มันเลยใส่จังเตี้ยยมชมเย็นมันเลยใส่มันออกมันเลยใส่อะมาสั่นดิเกย์ดิท่าโอ้น่าชื่อเป็นงานออดิโอชื่อเป็นงานสำเทอร์ดิโอเต้ลานจ้าเคลียมตัวมองมาเพลื่อมาเพลื่อจิตนาเป้นาเป้บงครับจุ่มในใจอภิเคราะห์ซองไอ้ปลาเหลาอองซาวนาไอ้นู่นบงครับได้ได้เลยจุ่มในใจแม่นตายบงต้องได้ช่วยขนาดเอาได้โอนเต้มาดูโอนโอ้เกยยัยเรื่องสไนฮ่าตั้งเงาลงมาเถอะเอ้ยยัยมุ่งจริงจ้าปูยำยัยจิตยำยัยยำจังยัยแค่ไอ้กูไอ้ยัยอาการมาเกยจังไอ้ท่านมันเลยใช้จอกใครจะได้ชิ้นเลยไอ้โก้ยืนเท้าจัดน้ำลังปัดมอนนกเคยดอกลานั่นนกเคยที่นกเคยมือใส่แดงเย็นท่าเมื่อปีหน้าโอดิโอนเต้ที่เมื่อปีหน้าทำเทอร์ดิโอนเต้จับตามร่างจังอันทำเทอร์จะมีงานอะไรปั๊บเลยบ้าช่างงานงานกับไลน์นั่งไงมันนึกเพราะไลฟ์คายเฉินจังก็เมื่อจะเมื่อมันนึกเพราะนั่งกบฏเฉินนะอามนึกเพราะไลฟ์คายเฉินนั่งโอ้ไอโอ้ไอลาไอไอเลี้ยงอาระบิบเข้าระบิบอามนึกเพราะไลฟ์คายนั่งปูชื่อฮะมนุษย์ขมวยไอ้คืออาจุ่มความเนื้อปลาแหลบขายนางบ้านอันเนื้อปลาแหลบขายนางเมียนใส่ยักษ์หน้าโอ้ยมนุษย์ขอแล้วยังเมียนบอกไปสามโดนนะฮะมันนั่งดอกขยันมองตอนนั้นยังใบเคลียประคายใบคายให้อาปรตีนอาปูอันเล็กละฮะที่ดีเตมันไงโอ้ยยมแบบยมชอบสลันเนื้อใส่ได้ปั้นท้ายดังไม่เนี่ยร้องฮะสลันยืมจุ่มเกล็ดเมียนใส่ยังข้าอาจจะรักมนุษย์พร้อมอาณาก็ไม่ได้ใส่ขมวยได้นะเป็นได้ยมันได้ยมาขวักไปตึกเลยจะเอามาคือทานยมนั้นสลานไปที่ไอ้งานในเชื่อกับวิเชื่อกันเยอะเนาะคุณท่าวิ่งเยอะมากปูยมเยอะตามคล้องอันใบชนะหามาโดนน้องเมาดูยมเยอะได้ที่มันทานจะปานตอนที่ตับมันจะเกาะตายให้นะมุ้ยไปดามดูพอเยอะหิวชิมาฮาน้องเนี่ยต้องนอนเคลียวหมอเคลียวมันนึกเพราะแดงจมรึงไม่สิ่งเดียวกันวิ่งมันใหญ่อะระบิบพกอะระบิบพกใหญ่ๆจังเต้วิ่งมันใหญ่จังเต้วิ่งใหญ่มันมีจมูกมองวิ่งสลายแมนเทนไปขนมปูมาไปคืนคนสมบัติบ่อยเยอะวิ่งใหญ่ตัวไปวิ่งมีขนมปูวิ่งมีระบิบวิ่งใหญ่พวกวิ่งเจาะร้อมอะร้อมวิ่งใหญ่ตามร้อมบ่อยขบวนนั่งตัวดังทำมันดึกพร้อมนี่สลายเยอะมีจมูกอามดึกพร้อมหลายครั้งอ่อนไอบ่มันได้ปฏิยาคืนนายโอ้หายใจง่ายนะระบอลเยอะไอสควอลากระปูดนั่งดังอะไรปูไอปูอันนั้นไงใครจะไปยังเต้ยยมจูบยังเต้ยเหมือนท่านนี่ยมใหญ่ทำเมียนมันดึกพร้อมมันดึกพร้อมเมียนมันดึกพร้อมกวาดอกวาดสลายยืนกันนากระนาวกวาดที่จะแหลกตุกน้องจัดเขายืนกวาดมันใหญ่แบบท่าสลายยืนเตะกวาดบางหางตรงบนบอกกวาดไปเดี๋ยวยืนดังยืนแง่รำทายยืนสอดตะเพยยืนใหญ่ท่าโซตะจัดกวาดเขาไปเดี๋ยวเกสมองมันยืนเขายืนเลือกได้ตะกบเกย์มาชาติและขณะท่าจับมือนางเอาจุดหลังโดนบุษนาจะเกสมองให้ยืนกบเกย์ไปซ้ำพอกบน้อยเถอะว่ายืนอัดเอาจำไรยืนกีจัดกีเวจัดสมองยังจ้องเย่ท่ามันเลยเผาให้นางมันเลยใส่จำอ่ะนายจ้องจัดใบใบกูบอกครูนะนายจ้องจัดนะมันไปเติมเชียร์เดียมเพื่อครูเอาสะอาดเอาลอยและขณะท่าช่องบางไฮจึงรับสมบัติจึงโกโก้และขณะท่าเท้าครูเอาสะอาดจึงมันได้หินลูกอันนี้อันลูกไอ้ตีย่อมเพื่อครูเอาจันอ้อและตาดำไหลบอกยืนให้เอาปนังไฮบับปนังไฮสตูจันนั่นคือสตูจัดบานเผาละอ้อนังไงกรมบางไฮใส่ดึกมันใหญ่มันยังกรมบางไฮไทยมันซ้อใช้ตัวไดกูบอยืมกวาดเชื่อมในใส่แดดอาตัวไดกูบอยืมกวาดเชื่อมดีพอแดดอากวาดตึกแถวกวาดเคยหนักเป็นสะอาดอย่างนั้นก็ได้กวาดนุ่งจัดกวาดก็ดังแต่สะอาดได้กวาดดังแต่สะอาดได้ไปแต่กวาดของดอกจัดดูมือก็ลุกจัดโจ้นะกะเฮโดยมันสวยเลยแล้วบองอันเป็นตาหัวไงนั่นเป็นอ้อนนักใส่อันนั่งเดือดโดนยิงนั่งเดือดมันโดนเงาจังในตาเงาตัดจัดบอยืมกระไรนั่งมองยืมเออแต่ตาดำไรบอยืมขึ้นในกระไรนั่งมองอันนั้นยังแม่ร้องท่าเรียกเวชการเปิดยังพัฒนาเวชการเปิดตู้ครูยังครูยังเหมือนอะไรนั่งกระดอยยังเหมือนอาเบ้ข้ายังกูมันอ้อได้แต่ยังแบบตาดำไรบางยังกระไรนั่งตู้มันเลยพอหน้าจ้องกระดักเจ็บเลยใส่ได้ขโมยเมียนเนี่ยเด็ดเตยเมียนได้นะเรียกเหมือนยางแม่เต้ข้ายมันเลยมันเนี่ยเมียนใจกู้ตามยังกระท่าก็ท่านอยากเรียนแบบปัญญาอาแบบปัญญาโอปัญญาเวียนบ้านประเดี๋ยวมูด้วยกันได้นะถ้าแบบเวียนเลยไปมูก็แค่อันเชิงอันให้แบบเวียนบ้านประเดี๋ยวปีให้ถ้าคุณปู่ย่อมยังจะท่า
ខ្ញុំគិតថាខ្ញុំមានម៉ាយខាន់ខ្លាខ្ញុំរងថ្ងៃនេះមានឈ្មោះជាម៉ាយខាន់ខ្លាបើខ្ញុំជាប់ពាក្យមានមេព្រោមានអីចាស់ទុំដឹងឮហើយហើយក៏បែកគ្នាយ៉ាងស្ងាត់ស្ងៀមបំផុតប៉ុន្តែខ្ញុំបែកគ្នានេះគាត់ថាដូចពូនិយាយចឹងខ្ញុំធ្លាប់មើលទស្សនៈពូថាសុខចិត្តឲ្យអ្នកបាត់ខ្ញុំប្រសើរជាងខ្ញុំក្បត់អ្នកខ្ញុំទទួលបានវិក្រិតរនជីវិតគឺហ្នឹងត្រូវណាស់ពូត្រូវខ្ញុំគិតថាខ្ញុំគ្រប់គ្រងទស្សនៈហ្នឹងដោយសារអីខ្ញុំចាក់ចេញវាខ្ញុំឈឺចាក់មែនតែឈឺចាក់ក្នុងរយៈពេលខ្លីគឺមួយខែតែខ្ញុំអត់ទទួលបានវិបតិសរីណាខ្ញុំមានអារម្មណ៍ថាខ្ញុំកាត់ដងទៀតតែវាតែតាមពេលមកដូចឆ្កែហើយចាំពេលខ្ញុំខំជើងទៅរហូតដល់ស្គាល់នេះស្គាល់នេះស្គាល់នេះខ្មួយឲ្យជាប់ទូនទៅតាមនឹងខ្មួយវាអត់តែប៉ែមិនទេវាដឹងថានិយាយរបៀបហ្នឹងគឺអត់យកខ្មួយបានវិញទេវាស្គាល់នឹងខ្មួយវាមិនសមខ្មួយសោះអត់សមទេពូខ្ញុំមានអារម្មណ៍ថាថោកទៀតណាខ្ញុំនិយាយអត់ចាថោកទៀតណាឲ្យនៅមួយហ្នឹងអត់នៅមួយណាមនុស្សវាមនុស្សបាត់ថាបាត់សង្គមមនុស្សវាលក្ខណៈថាក្មេងមកញ៉ាំថាតែតកតងវាអីអាក្មេងឈាមរាវនឹងតែពូគេវល់គេលន់ទួសម្លាញ់អូនឯងណាធ្លាប់ស្រឡាញ់គេទៅខ្ញុំថាអ្វីដែលខ្ញុំនិយាយនោះវាសុទ្ធតែជាបទពិសោធន៍របស់ខ្ញុំណាអស់នោះគឺជាបទពិសោធន៍ហើយវាក៏សុទ្ធតែជាអារម្មណ៍របស់ខ្ញុំដែលខ្ញុំចង់ខ្លាចជារឿងនេះអាចគោអាហ្នឹងវាជាសុទ្ធតែបទពិសោធន៍របស់ខ្ញុំអស់ពូឯងនិយាយហ្នឹងហើយខ្ញុំចង់និយាយថ្ងៃហ្នឹងខ្ញុំចង់និយាយទៀតថានិយាយទៅខ្ញុំមានអារម្មណ៍ថាពូនិយាយខ្ញុំចាប់បានយល់ច្រើនពីបញ្ហាជីវិតគឺប្តីប្រពន្ធហ្នឹងហើយខ្ញុំគិតថាបើសិនជាគាត់ជាប្តីម្នាក់ដែលឲ្យតម្លៃខ្ញុំឃើញខ្ញុំខ្វល់ខ្ញុំអីគ្រប់ស្លាញ់ខ្ញុំឃើញអ្នកផ្សេងល្អជាងគាត់មានវិគាត់ប៉ុណ្ណាក៏ខ្ញុំចាក់ជាងពីគាត់ដែរខ្ញុំអត់ដឹងថាអនាគតប្តីខ្ញុំមុខកម្លាំងជាងប៉ុន្តែខ្ញុំគិតថាបើសិនជាគេលះនំមិនត្រូវជាធ្វើជាមនុស្សម្នាក់ដែលមានតម្លៃបំផុតគឺគេខ្ញុំមានអារម្មណ៍ថាខ្ញុំមិនអាចទៅក្បត់គេមានសហាយមានអីដូចមួយថ្ងៃមុនខ្ញុំឃើញ Facebook ប្រពន្ធខិតប្តីណាខ្ញុំគិតថាគេក្បត់ប្តីមួយខែគេដែរតែខ្ញុំឡើងទោះគេមិនឡើងក្តៅនៅជាចំណងក្តៅដាច់ជាចំណងក្តៅមាននៅអីគឺយើងទៅមានសហាយអញ្ចឹងបើសិនជាយើងស្រឡាញ់ស្មាក់ស្មោះឬមានបញ្ហាក្នុងគ្រួសារហ្នឹងហេតុអីក៏យើងយកអារម្មណ៍ភ្លើបភ្លើនអញ្ចឹងយកមកដាក់ក្នុងខ្លួនខ្ញុំគិតថាឲ្យដាច់សិននៅមួយឲ្យដាច់សិននៅដាច់មួយសិនណាហើយវាដូចជាប្រឆោតកន្តៀតណាក្នុងឡាននោះអីចឹងហើយទៅពេលខ្ញុំគឺខ្ញុំមានអារម្មណ៍ថាខ្ញុំចង់និយាយថាខ្ញុំបាត់រូបចូលអ្នកដទៃចង់ខ្ញុំចង់និយាយបងស្រីមិញខ្ញុំប្រាប់ខ្ញុំគាត់ខ្ញុំតាំងចិត្តឲ្យអ្វីដែលខ្ញុំនិយាយប៉ុណ្ណឹងបើសិនជាគាត់បានឮហើយក៏គាត់គិតថាវានៅមានខ្ញុំមួយដែរនៅមានខ្ញុំបើសិនជាមានឮហើយទេមកខ្ញុំផងពួកខ្ញុំនឹងខាងគ្រូយកអល់តំណងណាឲ្យលេខទូរស័ព្ទតិចមើលគេខលទៅ Facebook ពួកស្គាល់ហើយតើពួកដឹងហើយមុខនឹងខ្ញុំចាំថាខ្ញុំអាចនិយាយច្រើនពីបញ្ហាជីវិតខ្ញុំអាចផ្ដល់ឲ្យទៅមិត្តភក្តិខ្ញុំស្រឡាញ់ខ្ញុំដោយសារតែខ្ញុំលុកជ្រៅក្នុងចិត្តគេខ្ញុំជ្រៅក្នុងចិត្តគេភាសាភាសាតំណងណាលុកជ្រៅក្នុងចិត្តគេអីចាតើណាអត់ទេខ្ញុំចង់និយាយថាខ្ញុំលឹកត្រូវចូលទៅក្នុងចិត្តគេហ្នឹងហើយហ្នឹងហើយតែខ្ញុំឃើញគិតថាខ្ញុំខូចចិត្តឬអីចឹងខ្ញុំសួរគេតែសួរគេវាមានបញ្ហាអីហើយយើងអាចនិយាយគ្នាបានក៏និយាយមកវាមនុស្សយើងគឺយើងអាស្រ័យនៅលើចិត្តហ្នឹងហើយវាស្គាល់គ្នាថាគឺដោយសារចិត្តហ្នឹងដែរយើងអាចបាត់ចិត្តដាក់គ្នាបានគឺយើងយល់កន្លែងពេលដែលគេនិយាយមកខ្ញុំនិយាយគេទៅគេក៏មានអារម្មណ៍ថាហេតុអីក៏ចំដីរបស់ខ្ញុំនិយាយធ្វើឲ្យគេដឹកចិត្តបានគេជួយខ្ញុំអញ្ចឹងខ្ញុំថាខ្ញុំចង់ឲ្យខ្ញុំនិយាយអ្វីដែលខ្ញុំយល់ពីមនុស្សម្នាក់ដែរផ្ដល់ឲ្យខ្ញុំដូចទស្សនៈមួយដែលគាត់និយាយថាបើសិនជាអ្នកចង់ដឹងពីខ្ញុំអើបើសិនជាអ្នកបានស្គាល់ខ្ញុំអ្នកចូលអ្នកដឹងពីវិជ្ជាគ្រូរបស់យើងអញ្ចឹងតែគាត់ថាគ្នាមិនទៅចូលទៅវិញវាយទៅពួកខ្ញុំទៅចូលទៅតែអ្វីដែលខ្ញុំអាចចូលចូលបានគឺនៅក្នុងចិត្តរបស់គេស្នេហាគ្រួសារហ្នឹងគឺខ្ញុំអាចនិយាយជាមួយគេបានគឺអើយឲ្យតែគ្នាអាចដោះស្រាយបញ្ហាជីវិតផ្ទាល់ខ្លួនរបស់គ្នាបាននៅក្មួយឲ្យពូសុបាយចិត្តហើយដោះស្រាយរឿងអីក៏បានដែរក្មួយហើយបានគ្នាដោះស្រាយបញ្ហាជីវិតបញ្ហាគ្រួសារបញ្ហាផ្លូវចិត្តរឿងអីអីហ្នឹងបានតែជាចំណេះដឹងឲ្យគ្នាប៉ុណ្ណឹងក៏ពូសុបាយចិត្តដែរកូនខ្មែរមកឲ្យវាជួបបញ្ហាច្រើនពេកក្មួយពូយីមានរឿងអាចច្រើនណាស់ខ្ញុំមកដល់ពេលហ្នឹងខ្ញុំមានអាយុ21ហើយហើយខ្ញុំជួបរឿងអាចច្រើនមែនតើខ្ញុំជួបរឿងអាចច្រើនណាស់ដែលនៅទាំងយើងទៅវាមានរឿងច្រើនហើយខ្ញុំក៏មិនដែរនិយាយថាមកគ្នាណាបបាក់ដូចខ្ញុំគេបណ្ណាមកស្រុកខ្មែរពូឲ្យជំនួសដោះស្រាយវិបត្តិស្នេហ៍ជួសពូខ្លះនេះ
ไอ้ปูจำกุยสดับมือตะน้องอ่ะจำมามาขวายไปกับพลิกอ่ะเอาปูอ่ะจ้าปัญญาเนี่ยมันก็เนี่ยจังเลยค่ะเรื่องวิชาเรื่องนโยบายใบไก่เวกเนี่ยจะน่าคนน่าเท่าอยู่น้องยอมมาเท่าปันเนี่ยเยอะเลยที่เราทำเรื่องใหม่นี่คือการตอนนั้นยังจำสตาร์ป้ายังจำมาสตาร์เตะเกี่ยวกับใครที่ยังจำมาสตาร์เตะคือปูกันเยอะจังกระปุกกระไว้ไว้จะดักดักหลักมาเท่ากันนะได้เรื่องยังจำมือตะเกะเลยยังใจเหมือนยังยังกระน้องจับยังกระน้องจับฮะบ้านเจ้าเพลอบ้านเจ้าเพลอเพลอเฉียงจังยังตกจับดักเกะไอ้ดอกเบี้ยนั้นคือท่าเจ็ดแต่ไอ้เด็กใครเจ็ดเกลือตุ้งสนับปีนั้นยังแพงจะเกิดให้ยังโยธายังกระทาเรื่องหรือปัญหาชีวิตได้ปูปัญหาชีวิตนายห้าขู่ซายังอายก็ดอกละเกียบมาบุตรแค่ยังบุตรบุตรแค่ยังมันชั่งน้ำเด็ดจับจับจับอนัดมาสกมายวิ่งยังน้ำเขายังตะเลงขมายปูกันตายยังตะเลงนั่งด้วยยังเยอะจังปูยังเยอะแต่น้ำปูสควายยังไม่ปูยังปูสควายไรปูสควายไรมกนั่งงูอาจจะบานกับไมโครโฟนเลยที่กันในกรีนงั้วจริงจังอยู่ท่าท่าเขาน้ำเขานั่งยมเหม็นจะเล่นนี่สิยมเตยแหละขนาดเอาไม้ดังเฮายมเหม็นลอยเชิญยมเตยตอนผมนอนไม้ยมอ้อขนมเปรี้ยเปรี้ยชุบในกรีนะไปชุบในกรีนั่งคือหายจะเตยจมูกปูเว้นพัวในนี้ชุบชูซองจะให้เตยดังเตยดังลอยไม้หายจะปีใบง่ายยมเอาเว้นพัวในยมในกลางก็ยมดังไอไทยนามุ้ยเบียร์เมียรำทายยังเคลียร์ไปตะเลงยูไปพักการเงินยังเลยกระเรนต้องยังกว่านะจังเตยยอดลอยเฉินเฮ้ยตัวซองเฟสปลายชัดมาแต่ตอนนั่งไอ้โอเคขมวยโอเคแล้วดาวเมาส์ขมวยกูมองยูอ่ะจะเอาคนเฉินกูเอาคนขมวยอยู่เรื่องไงเขาโจเตียนมาช่วยดอกเสียปูฟองมาจุดนี้โอเคขมวยเชียร์ไซบุ๋มปนหายเมาส์ยิงมันอาจจะตัวเตี้ยเดี๋ยวจะมอง